เอาความพลัดพราก เอาความผิดหวังมานำ แล้วสุดท้ายก็เอาความตายมาพร้อม ในเมื่อญาติโยมเข้าใจจั่งซี้ เฮาก็บ่ประมาท เผาปั๊บ เก็บดูก เก็บอัฐิ เฮาก็ถือโอกาสทำบุญอุทิศเลย เว้าในใจอาตมาก็สนับสนุน จริงๆ การทำบุญอุทิศเลยนั้น เป็นการส่งอย่างเร็ว ให้ได้ใช้ได้สอย จริงๆ มันก็บ่ต้องลงทุนลงแรง ใช้เงินใช้ทองอิหยังหลายหลวง แล้วก็บ่แม่นเฮ็ดเทื่อนี้ก็แล้ว โยมสามารถเฮ็ดได้ซุมื้อ นี่เว้าถึงการเฮ็ดบุญเด้ คันเฮาบ่เข้าใจ เพิ่นก็เฮ็ดถืกของเพิ่นอยู่ ปู่ย่าตายาย แต่ว่าบางเทื่อมันโดนโพด อันนี้เฮาเว้าแบบตาบ่เห็น แต่เว้าโดยเหตุผลคำสอนของศาสนา ถ้าสมมุติว่าผู้ที่ตายจากโลกนี้ ไปตกทุกข์ได้ยากลำบากลำบน รอคอยกองบุญกองกุศลจากญาติผู้อยู่เบื้องหลัง เฮาก็ว่าแต่บ่พอ